帶觀眾朋友來看國際新聞，講到南韓國會拜二通過禁止食狗肉的法案，禁止飼欲掠來食的狗仔，袂當刣也袂當賣，違規者會予關三年，或者是罰刣開台票70萬的罰款。狗仔佇人內底爬來爬去，一直發出叫聲。飼的人一間一間飼雞肉，但這狗仔大到一定的程度，就送去刣。未來這狗肉養殖場的情形會佇南韓消失。南韓國會初九用壓倒性的208票支持，0票反對，2票棄權，通過新的法案。未來會禁止飼、刣佮賣狗肉。 개식용 종식 정권 종식 진짜 종식 기자회견문 이제부터 개식용 없는 대한민국 개식용 종식 특별법 통과를 환영한다. 오늘 대한민국은 생명 존중을 향한 새로운 역사의 장을 열었다. 新法過關動物人士誠歡喜，表示南韓總算會擺脫食狗肉的惡名。南韓數百年來將狗肉看作是進補的美食，估算每年有100萬隻狗仔被刣。這種傳統定定佇國際頂懸引起議論。毋過若討論禁食狗肉，都會引起相關業者反彈。毋過這幾年南韓飼寵物的人愈來愈濟，對狗肉態度轉變。加上總統尹錫悅家己也飼狗仔，上台了後，閣加強推動禁食狗肉。閣提出補貼，鼓勵業者來轉投。 2천여 개농장을 비롯한 관련 업계의 전폐업 지원과 그리고 63만 마리의 전국개의 관리에 실질적 대책을 마련하는 것이 당장 우리 앞에 놓여 있는 숙제이기도 합니다. 머리를 맞대야 합니다. 新法會有3年寬限期正式實施了後，飼賣佮刣狗肉相關會處三年有期徒刑，或者是罰3000萬韓元，差不多新台票70萬。毋過對食狗肉的人並無明定罰則。根據動保組織這禮拜公布的調查，九成南韓民眾表示，𪜶將來袂食狗肉。農民協會是評估，新法上路會影響3000外個狗的養殖場佮3000間餐廳。公視新聞，徐婉玲編譯。